हेलो अंडी नमस्ते वेलकम टू अवर चैनल हारिका चंदू व्लॉग्स अंदर एला उन्नारू एं चेस्तुन्नारू अनेदी किंद कमेंट बॉक्स लो शेयर चेयंडी। सो ई रोज वीडियो अयिते ओक फैमिली व्लॉग अंडी चाला रोजुल तर्वाता ओक हैप्पी फैमिली व्लॉग मीतो शेयर चेस्तुन्नानु। ई फंक्षन की वेल्ली ई वीडियो शूट चेसी आल्मोस्ट टू अंड हाफ मंथ्स अला अवुतोंदी अनुकुंटा। वीडियो कैमरा तीसुंडे अन्नमाट दीनि इंका वच्चिन रोजु ल्यापटाप की सेव चेसामु अला पेंडिंग लो उंडिपोयिंदी एप्पुडु चेद्दाम अप्लोड चेद्दाम अनुकुंटुन्नानु अला अदि उंडिपोयिंदी अन्नमाट। सो ई रोजु एलागैना अनुकुन्नानु संडे रोजु वाइस ओवर चेसेसानु मंडे ई व्लाग पेट्टाली अनि चेप्पेसि। सो ई रोजु वीडियो लो नेनु कट्टुकुन्नटुवंटि सारी इदे अन्नमाट। इदि तीसुकुन्नप्पटि नुंचि मन वीडियोस शेयर चेयलेदु ई सारी एक्चुअली नेनु श्रीनिवास शॉपिंग मॉल उंदी कदा मन की रामनगर लो अक्कड तीसुकुन्नानन्नमाट। ऑलरेडी आ शॉपिंग मॉल की संबंधिंची वीडियो शेयर चेशानु मन चैनल लो नेनु डिस्क्रिप्शन लो ओकसारी लिंक इस्तानु आ वीडियो चूडंडी चाला मंची कलेक्शन उंटुंदी वाळ्ळ दग्गर। सो ई सारी तीसुकुन्न तर्वात नेनु श्रीराम नवमी रोजु कट्टुकुन्नानु कानी श्रीराम नवमी व्लॉग मन चैनल लो पेट्टलेदु काबट्टी इंतवरकु अयिते ई सारी शेयर चेयलेदु। सूपर सारी अंडी इदि चाला चाला बागुंटुंदी अंड कलर कांबिनेशन एव्रीथिंग चाला यूनिक गा अनिपिंचिंदी नाकु। सारी प्राइस वच्चेसी 5500 रूपीस इदी। ఈ సారీకి బోర్డర్ వచ్చేసి మనకి కంచిపట్టు స్టైల్లో డిజైన్ చేశారు అండ్ ఓవరాల్ గా సారీ అంతా కూడా మనకి కలంకారి వచ్చేసిందండి। ఇప్పుడు కలంకారిలో ఈ మోడల్ సారీస్ ఎక్కువగా ప్రిఫర్ చేస్తున్నారు చాలా బాగుంది ఇదైతే ఫ్యాబ్రిక్ గాని ఎవ్రీథింగ్ అండ్ ఈ కలంకారి ఉంది చూసారా ఇది పెన్ కలంకారి అండి అందుకే మనకి ఆ ఫినిషింగ్ అంతా కూడా చాలా బాగా కనిపిస్తుంది। సో ఇక్కడ వచ్చేసి మేము ట్రైన్ లో బయలుదేరిపోయాము వరంగల్ లో ఒక విలేజ్ లో అన్నమాట। एम फंक्षन एना चपेले कदा बोड्राई फंक्षन अटार कदा ग्राम देवत पेकने ईवेट उंटे कदा दाने कोसम वेतो मार्निंग 5 o'clock की अला स्टार्टी हईदराबाद नीचे चंदू नीन इधरमे अन्ट तम रेड़े इंका कर्चे वाली मेमिदरमे ट्रेन को वैसा असल जर्नी चेसा अच्छे वेहिकल वस्ते वन डे अंत जर्नी चेसा फीलिंग उ असल आ रोज मोतम टैर्डा बस को अंत मैं ओन वेहिकल वा अंत। सो इकड़े डेस्टन के वैसा वर्वा सारी क्लिपिंग असल सिंगि फोटो दिगड़े मर्चिपया तमिल कोसम फोटो दिग्त उ रेडी अन तरह बट आ रोजेको असल गुर्त ट्रेन लास्ट मूमेंट क्या इपड़ू अंत एट जर्नी चेसा ट्रेन अला लास्ट मूमेंट क्या चंदू नैन एमक टाइम अतू उ नीन इंटर रेडी अच्छेसान मल्ल इंका इकड़कोचन तरह रेडी अवानक डैरक्ट फंक्षन के वैसा असल इंका मेम लास्ट डे वा 3-4 days कदा ग्राम देवत पेटेदी लास्ट फाइनल डे रोज मेमचा मम्मी वाल मुंद रोजे वो सो రాగానే మంచిగా బ్రేక్ఫాస్ట్ అయితే పట్టేశారు బాయిల్ చేసిన శనగలు ప్లస్ ఉప్మా మిక్చర్ ఇవన్నీ కూడా పెట్టారన్నమాట। మేము వచ్చేసరికి 11:30 అలా అయిపోయింది ఇంకా బ్రేక్ఫాస్ట్ చేశాక అందరం మాట్లాడుకుంటూ ఉన్నాము। ఇక్కడ వైట్ షర్ట్ వేసుకుంది అంకుల్ అండ్ ఆంటీ అన్నమాట మమ్మీ వాళ్ళ అన్నయ్య వదిన अंकुल अंड आंटी वीलनी इंतक मुंदु नेनु प्रीवियस वीडियोस लो कूडा शेयर चेस्तुन्नानु ओक सारी फंक्षन वीडियो बट्टि उंडे ओक 6 months बैक अनुकुंटा। सो आ वीडियो लो मीरु चूसारु मम्मी वाला साइड फैमिली चाला पेद्द फैमिली असलु ओक मंची फंक्षन अंटे पेल्ली लांटी ईवेंट अयिते चाला मंदि वस्तारु कदा अंदरू ओक टाइम लो उंटारु मनकि అలాంటి టైంలో నేను అందర్ని ఇంట్రోడ్యూస్ చేసి మంచి ఫ్యామిలీ బ్లాగ్స్ అయితే తీస్తాను। వెయిట్ చేస్తున్నాను ఏది పెద్ద ఫంక్షన్ వస్తుందా ఫ్యామిలీలో అని బట్ కరోనా తర్వాత అసలు ఇంతవరకు ఒక మంచి ఫంక్షనే జరగలేదు మా దాంట్లో। ఇక్కడ yellow అండ్ బ్లూ కలర్ సారీలో ఉంది మా పెద్దమ్మ అన్నమాట అంకుల్ వాళ్ళ ఇంటికి ఆపోజిట్ లోనే ఈ విధంగా టెంట్ వేసేసి వచ్చిన గెస్టులందరికీ కూడా ఫుడ్ పెట్టడానికి ఇలా సెటప్ అయితే రెడీ చేసి పెట్టారు। అంకుల్ వాళ్ళ హౌస్ ఓవరాల్ గా బయట నుంచి ఇలా ఉంది వ్యూ होम टूर చేస్తాను బట్ ఇప్పుడు ఫంక్షన్ టైం కి వెళ్ళినప్పుడు చేయడానికి కుదరలేదు ఎప్పటి నుంచి అనుకుంటున్నాను అంకుల్ వాళ్ళ హోమ్ టూర్ చేయాలని నెక్స్ట్ టైం ఎప్పుడైనా నార్మల్ గా విజిట్ చేయడానికి వెళ్ళినప్పుడు నేను హోమ్ టూర్ అయితే షేర్ చేస్తాను। మేము లాస్ట్ డే వెళ్ళామని చెప్పాను కదా అండి పూజ రోజు అంటే ముందు రోజు పూజ అయ్యింది ఆ రోజు వెళ్ళుంటే ఇంకా కంటెంట్ బాగుండేది బాగా డెకరేషన్ చేసి బాగా గ్రాండ్ గా చేశారు। सो ఇక్కడ వచ్చేసి ఇంకా లంచ్ చేస్తున్నాము లంచ్ టైం అయిపోయింది వీడియో ఫుటేజ్ ఎక్కువగా తీయడం కోసం ఎవర్ లేర్ అన్నమాట చందు ఏమో కొంచెం మొహమాట పడుతూ ఉంటాడు వేరే వాళ్ళకి ఇస్తే ఏంటి అంటే షేక్ చేసేస్తూ ఉంటారు కెమెరా కదా కొంచెం అదంతా ఇలా బ్లర్రీగా వచ్చేస్తూ ఉంటుంది అండ్ ఇన్స్టాగ్రామ్ సైజ్ తీస్తూ ఉంటారు అలా చాలా ఫుటేజ్ డిలీట్ చేసేసాను ఎందుకంటే ఈ ఫార్మాట్ లో లేదు వీడియో తీసిన వీడియోలో సగం అలా అయిపోయింది
ఉన్నవరికి చిన్నగా ఒక మెమరబుల్ వ్లాగ్ లాగా చేసి పెట్టేసుకుంటున్నాను. ఇది కంప్లీట్గా నా పర్సనల్ వీడియో అని చెప్పొచ్చు, నా మెమరీ కోసం క్రియేట్ చేసుకునేటువంటి వీడియో అన్నమాట. సో లంచ్ కంప్లీట్ అయిపోయిన తర్వాత చల్లగా కూల్గా స్వీట్గా ఏదైనా తినాలి కదా, అందుకని ఐస్ క్రీమ్ తిందామని బయటకు వచ్చేసాము. ఇక్కడ ఉన్నది మా పెద్దమ్మలు అన్నమాట. మమ్మీకి ముగ్గురు అక్కలు. ఇక్కడ ఆరెంజ్ కలర్లో ఉంది పెద్ద పెద్దమ్మ, అండ్ గ్రీన్ కలర్లో ఉంది రెండో పెద్దమ్మ, వెనకాల మెరూన్ కలర్లో ఉంది మూడో పెద్దమ్మ, నెక్స్ట్ లాస్ట్ మమ్మీ అన్నమాట. రెండో పెద్దమ్మ వాళ్ళ కూతురు ప్యారెట్ గ్రీన్ కలర్ శారీ కట్టుకున్న అక్క, రెండో పెద్దమ్మ వాళ్ళ కూతురు. సో వీళ్ళందరికీ పెద్దమ్మలందరికీ ఒకసారి, పెద్దనాన్నలందరికీ ఒకసారి ఐస్ క్రీమ్స్ ఇప్పించేసాను నేను ఇక్కడ. అడిగిన ఒకదాని తింటే అయిపోయింది. గూగుల్ పే వీడియో ఫంక్షన్ అంతా అయిపోయిన తర్వాత అందరం కలిసి గ్రూప్ ఫొటోస్ దిగాము, అండ్ కపుల్ ఫొటోస్ కూడా దిగామన్నమాట. ఫొటోస్ నేను లాస్ట్లో యాడ్ చేస్తాను ఎలా దిగామనేది. నాకు అందరం ఐస్ క్రీమ్ పట్టుకొని దిగాలని ఉండే కానీ అవ్వలేదు, అంతమంది కదా. ఇంకా ఐస్ క్రీమ్తో దిగడం అంటే కష్టం కదా, కరిగిపోతూ ఉంది, కొందరు తినేస్తూ ఉన్నారు, అలా మిస్ అయిపోయింది. సో ఆ తర్వాత లాస్ట్కి ఆంటీ వాళ్ళు శారీ పెట్టారనమాట. ఫస్ట్ టైం నేను ఆఫ్టర్ మ్యారేజ్ ఆంటీ వాళ్ళ ఇంటికి రావడం ఇదే ఫస్ట్ టైం కాబట్టి బట్టలు పెట్టారు మా ఇద్దరికి. ఆ శారీ నేను ఏదైనా వీడియోలో కట్టుకున్నప్పుడు మళ్ళీ షేర్ చేస్తాను, దానికి బ్లౌజ్ వర్క్ చేపించుకొని కట్టుకుంటాను. సో ఇక్కడ నాన్న లాస్ట్కి వచ్చారండి, మేము వెళ్ళే ముందు ఇంకొక 10 మినిట్స్ అయితే మేము వెళ్ళిపోతాం అన్నప్పుడు నాన్న వచ్చాడు, లేట్గా వచ్చాడు అనమాట. సో ఇంకా నాన్నతో కొద్దిసేపు మాట్లాడిన తర్వాత అక్కడి నుంచి అమ్మమ్మ వాళ్ళ ఇంటికి బయలుదేరి వెళ్ళాం, అమ్మమ్మని తాతయ్యని చూద్దామని. అమ్మమ్మ తాతయ్య ఈ ఫంక్షన్కి రాలేదు, అండ్ ఈ ఫంక్షన్కి ఒక 1 మంత్ ముందే తాతయ్యకి హెల్త్ కూడా కొంచెం బాగాలేదు, నేను చూడ్డానికి కూడా వెళ్ళలేదు. సరే ఇప్పుడు ఎలాగూ ఇంత దూరం వచ్చాను కదా అని చెప్పేసి ఇద్దరం, చందు నేను ఇద్దరం కూడా అమ్మమ్మ వాళ్ళ ఇంటికి బయలుదేరి వెళ్ళాం. ఇక్కడ ఫ్రూట్స్ తీసుకుందాము అంటే ఎక్కడ చూసినా కూడా ఫ్రూట్స్ కనిపించలేదండి. సరేలే బ్రెడ్ అలాంటివి, బిస్కెట్ ప్యాకెట్స్, బ్రెడ్ అలాంటివి ఏమైనా తీసుకుందాము అని ఒక కిరాణం షాప్కి వచ్చేసి బ్రెడ్ కొన్ని బిస్కెట్స్ స్వీట్స్ అలాంటివి కొన్ని కొన్ని తీసుకున్నాను. ఏమేమి తింటే వెళ్ళను అక్కడ పోయాక, అక్కడ పోయినాక ఏం తింటే. సో ఇంకా పదండి అమ్మమ్మ వాళ్ళ ఇంటికి వెళ్ళిపోదాము. నాకు చైల్డ్హుడ్లో ఎక్కువగా మెమరీస్ ఉన్నాయి అంటే అది అమ్మమ్మ వాళ్ళ ఇంటి దగ్గరే. సమ్మర్ హాలిడేస్ వచ్చిందంటే ఇక్కడికే వచ్చేసేవాళ్ళము, ఫుల్గా ఎంజాయ్ చేసేవాళ్ళము. అందరికీ ఇలాగే అమ్మమ్మ వాళ్ళ ఇంటితో ఎన్నో మెమరీస్ అయితే ఉంటాయి. చాలామంది హారిక మీరు ఇల్లు స్టార్ట్ చేశారు కదా, అది కంప్లీట్ అయిందా లేదా, వీడియోలో షేర్ చేయలేదు ఏంటి అని అడుగుతున్నారు కదా. ఇంకా కంప్లీట్గా అవ్వలేదు మేము, అంటే గృహప్రవేశం లాగా చేసుకోలేదన్నమాట. గృహప్రవేశం అంతా అయిపోయిన తర్వాత మమ్మీ వాళ్ళది కూడా హోమ్ టూర్ చేస్తాను నేను. చూసిన మా కుటుంబం కొంచెం కొంచెం అక్కడక్కడ ఒరిజినల్ వాయిస్ అయితే ఉంచేసాను. కంప్లీట్గా నేను వాయిస్ ఓవర్ ఇచ్చేస్తే అక్కడ ఏం జరుగుతుంది, ఏం మాట్లాడుతున్నావు అనేది అర్థం కాదు కదా అని కొన్ని ఒరిజినల్ వాయిస్ ఇచ్చేసాను. మా అమ్మమ్మ మా తాతయ్య అనమాట ఇద్దరే ఉన్నారు ఇక్కడ. బాధగా అనిపించింది తాతయ్యని చూస్తే అయితే, ఉండండి ఉండండి అని ఎంత అన్నారో. నైట్ అక్కడే ఉంటే బాగుండు అనిపించింది, కానీ ఏమైంది అంటే ఇంట్లో 2 పప్పీస్ ఉన్నాయి, మన స్మూతి మైలో ఇక్కడే ఉన్నాయి. తమ్ముడి దగ్గర ఎప్పుడూ ఒక ఎక్స్ట్రా కీ ఉంటుంది మా ఇంటిది. సో మేమేమనుకున్నామంటే సర్లే వాడి దగ్గర కీ ఉందేమో అనుకుని వచ్చేసాం. మార్నింగ్ కాల్ చేసాం ట్రైన్ ఎక్కే ముందు ఉందా లేదా అడుగుదామని కాల్ చేస్తే వాడు కాల్ లిఫ్ట్ చేయలేదు. సర్లే ఉంటుంది, లాస్ట్ టైం ఇచ్చాను కదా ఉంది అనుకున్నాను. బట్ మేము ఫంక్షన్ దగ్గరికి వచ్చినాక కాల్ చేస్తే నా దగ్గర కీస్ లేవు, నేను ఇంట్లోనే పెట్టేశాను అని చెప్పాడనమాట వాడు. పప్పీస్ ఇంట్లో ఉన్నాయి, ఇంకా ఫుల్ డే
24 అవర్స్ కాదు మేము అక్కడే ఉంటే నెక్స్ట్ డే రావడానికి 48 అవర్స్ పడుతుంది మొత్తం కంప్లీట్ గా సో వాటికి ఫుడ్ లేకుండా ఇంట్లో వాటిని వదిలేసి ఎలా ఉండాలి అని చెప్పేసి ఈవినింగ్ 5:00 ట్రైన్ కి మళ్ళీ రిటర్న్ అయిపోయాం మేము మెయిన్ గా పప్పీస్ కోసమే వస్తున్నాము నాకు అసలు అక్కడే ఉండాలి అనిపిస్తుంది చాలా రోజుల తర్వాత కలిసాను కదా అందర్ని కానీ తప్పదు వచ్చేసాం ఆ రోజు ఈవినింగ్ మార్నింగ్ ట్రైన్ లో ఎంత ఎంజాయ్ చేస్తూ వచ్చానో ఈవినింగ్ వెళ్ళేటప్పుడు అయితే చుక్కలు కనిపించాయండి ఎందుకంటే ఆ ఊర్లో బొడ్రాయి ఫంక్షన్ కాబట్టి ఊర్లో ప్రతి ఒక్క ఇంటికి రిలేటివ్స్ వస్తారు మళ్ళీ అది లాస్ట్ డే కాబట్టి అందరూ అదే రోజు రిటర్న్ అవుతారు ఇక్కడ నుండి మెయిన్ ట్రాన్స్పోర్టేషన్ ట్రైనే అండి అందరూ ఇంకా ట్రైనే ప్రిఫర్ చేస్తారు కదా ఊరు ఊరంతా ఒకేసారి స్టేషన్కి వచ్చినట్టుంది అక్కడ క్రౌడ్ చూసే ఎలా ఎక్కుతామో ఏంటో ట్రైన్లోకి అని వెయిట్ చేస్తున్నాం మేము ఇక్కడ చూసేసరికి ఒక సిజు కనిపించింది చూడండి ఎంత క్యూట్గా ఉందో సేమ్ కొంచెం మన మైలో లాగా అనిపిస్తుంది చూడడానికి ఇంత క్రౌడ్లో ఈ పప్పిని తీసుకొని వెళ్తున్నారు వీళ్ళైతే ఈలోపే ట్రైన్ కూడా వచ్చేసిందండి ఇంకా ఎలాగో అలా కష్టపడి ట్రైన్ అయితే ఎక్కేసాము మళ్ళీ అక్కడ నుంచి బస్కి రావాలి అంటే చాలా లాంగ్ అయిపోతుంది హైదరాబాద్కి మళ్ళీ పప్పీస్ ఉన్నాయి కదా మనకి లేట్ అవుతుంది అని చెప్పేసి కష్టమైన ఎక్కాను బట్ ఎక్కిన తర్వాత నాకు మన సబ్స్క్రైబర్స్ ఎక్కడో ఒక దగ్గర కనిపిస్తూనే ఉంటారు ట్రైన్లో ఈ నేను నించిన సీట్ దగ్గరే మన సబ్స్క్రైబర్ ఉండే సో గుర్తుపట్టేసి మాట్లాడి ప్లేస్ కొంచెం అడ్జస్ట్ చేసుకొని నాకు కొంచెం ప్లేస్ ఇచ్చారనమాట థ్యాంక్ యూ అండి మీ నేమ్ అడగడం మర్చిపోయాను నేను అసలు సో హ్యాపీగా స్టేషన్లోనే నాకు ప్లేస్ దొరికింది హైదరాబాద్ వరకు నేనైతే కూర్చొని వచ్చేసాను ఇక్కడే వెయిట్ చేస్తున్నాయి ఇది కరెక్ట్ కాదురా ఇది మాత్రం కరెక్ట్ కాదురా రే మీకోసం ఎంత వెయిట్ చేసా నేను నా దగ్గర రాకుండా ఎక్కడికి వెళ్ళాలి అర్థం కావట్లేదు మీకు ఏం చేసిరా పొద్దున్నీ ఏం చేసిరా అరే స్మృతి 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 సారీరా స్మృతి సారీరా తినండి స్మృతి కంట్రోల్ సో ఇదండి మరి ఈరోజుకైతే వీడియో నా శారీ డీటెయిల్స్ అండ్ వాళ్ళ ఫోన్ నెంబర్స్ షాప్ వాళ్ళ అడ్రస్ ఎవ్రీథింగ్ అంతా కూడా డిస్క్రిప్షన్లో మెన్షన్ చేస్తున్నాను ఎవరికైనా కావాలి అంటే చెక్అవుట్ చేసేయండి మరొక మంచి వీడియోతో రేపు మళ్ళీ మనం కలుసుకుందాం అప్పటి వరకు బై బై టేక్ కేర్ హ్యావ్ ఎ నైస్ డే